飼个魚，飼个肉，青菜喲。這下係三更半夜吂天光，駛電車愛去市場尋好康，香菇蝦米還有萋萋个魚肉，煮擔乾做麻辣肉煙腸。飼个魚，飼个肉，青菜喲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 。三層肉，過來一息醬豬肉，紅紅又價錢便宜公道，現代創新，鄉親會到顛倒，恁樣最差，新世代加oh no。來哦，買菜哦！阿源賣菜車來了！毋會駛就毋駛，莫拿人命開玩笑好無？這句話最好留得，摎若姊講。講麼个講？佢愛降就分佢降，創乜係佢去痛，你管做麼？係咩？麼个事就毋使管了啊！你愛做麼个，就你自家爽就好，就毋係摎𠊎講。哦，你摎若姆當做外人。摎你講有用欸？𠊎無想愛做欸，還愛經過若同意哦。曾寶儀，你過講一擺。退後一點啦！先去，先去，先去！看，你看你！𠊎看這張啊，乜無便宜，將就無事欸。過講，你敢有必要做到恁呢？佢兜應該愛自家想辦法，𠊎兜分佢兜方便。啊，結果咧？你仰會恁呢講？該係從細看你到大个阿姨，若兜一心一意就無啊？佢還毋係從細分人欺，做到恁辛苦，有得到麼个好處？有無？你吵吵吵吵吵麼个神經？你譴麼个啦？欸，阿文呢？欸，阿姨，阿祖，欸，阿姨，行行行，啊，嘿，困難欸。啊，無事啊，無事啊，你無事就好。欸，會爆炸哦！毋會爆炸啦。欸，恁呢裝愛當貴無？毋會啦，阿姨，𠊎有替你尋較便宜个材料。呀，啊，像這吼，係堵好黏著。欸，𠊎拿來補車身啊。欸，係無，還係若錢。還愛你較曉得。𠊎問你，還愛整幾久啊？哦，應該還愛過一下。 𠊎知。和義，來，來啦！ 做麼个啊？ 唉，𠊎摎你講，你在這等佢，𠊎先轉去。阿文仔，你摎阿姨摎車仔整好，駛轉去，順續載一下和義做得無？ 欸，自家个事情，莫麼个就喊人做好無？ 麼个做毋得？𠊎係自家人呢。 麼个自家人？欸，阿嬌姨！哎喲，這下無空啊咧。 你好，你好。 日頭遮猛吼。 啊，對啊，對，外面太陽好大，好熱，我怕曬黑啊。 欸，你找晴雨吼？ 欸，對，對。 佢今晡日請假。 請假？ 係啊。 請麼个？ 可能係生理假吧。 生理假？ 整好咧，𠊎載你轉去。 毋使，𠊎自家駛轉去。 哦，你曉駛車哦？你駛好咧。既然轉來咧，省時間。欸，過打嘴！有啦。共下示範！共下示範！ 我都知道我路線嘛。 騙他。 哦，不要弄啊。 好了，好了，好了。 喂，恁早！ 你當慢呢。 𠊎正出來解悶，堵著若姆來尋吾姆，盡無簡單正寫出來。若係分若姆吾姆知，這兜愛分你个，𠊎應當看毋著天光个日頭。 好咧啦，麼个若姆吾姆，遽遽練啊！ 上車。 𠊎講个，𠊎無。 那為什麼車在你那邊？ 該最好若个，明明就係鍾漢文分𠊎个。 哼，我剛問他，他根本就不是這樣講的。來來來來，你說，車到底是誰的？ 係吾車無毋著，毋過𠊎送分佢个。 鍾漢文，你做麼个講話了？ 𠊎正無，本來都係咩？𠊎哪有可能送車分你？你腳呢？ 哼，就是說啊，你腳又這樣，拜託，每次運動會都因為你害我們班輸掉，我看你早就不爽他很久了吧？你對他有什麼不爽你就講啊。你愛个東西。哦。冰淇淋，𠊎放冷凍庫哦。 看著你阿姊恁樣，乜毋會關心一下哦。 你有用个無？ 白痴哦，毋會看係無？ 你看，𠊎就知，特別變恁呢。哇，媽媽打恁多湯欸，有食湯無？ 你正10湯，𠊎20零湯呢，你直直打來又講麼个啊？ 你較厲害。這𠊎買个。 叔叔个啦。 叔叔無在這啊。啊，叔叔叔。 你个東西就係𠊎个東西，你還記得吼？ 爸爸買給你的。以後你的東西就是我的東西，知道嗎？嗯。 所以，媽做分你仰仔無啊？ 你講呢？逐擺就分人害著。 你恅著𠊎想愛哦！𠊎連產檢都去較遠个大醫院呢，只不過臨時去診所拿个止膨个藥，恁仔乜堵著佢啊！ 人就無爽快啊，還愛惹佢。 恁樣係有效，恁樣佢正無時間傷心呢。 哦，所以 講麼个啊，毋使問，𠊎毋會摎你講。 你又知𠊎愛問麼个？ 無咧。 𠊎愛問你，你無試著麼儕鍾漢文感情特別好？ 佢兜一直都當好啊，你無在都係知佢𢯭手機啊。 你無試著當煩嗎？緊來緊來。 小朋友啊，你係幾多年生哈？恁久个事你都記到這下哦？好過在𠊎个年紀無吼？唉。 𠊎又無講麼个。欸！ 講麼个？𠊎買个。 來來來，來，𠊎摎你講，這提咧，愛把酒暗咧，哦，才會去尋著目睭。 好，好。 因為吼，該水較海去啊，啊無水。 啊？ 免怕，無要緊，放心啦，𠊎會處理啦。𠊎用大槓的，仝款用大槓共你搶。來哦，來。哦，你看，你看，你看，哎，偌舒服咧哦，目睭毋好生著哦。啊！仰會你駛？阿文呢？ 毋使急啊，𠊎有駕照，飛行駕照毋得駛。 哎喲，阿姆哀，若腳仔恁仔𠊎做得駛？ 若腳仔無用仔，還毋係駛無好？ 你講麼个？喂，你係危險駕駛啊！𠊎問你，若駕照用雞腿換个啊？ 係啊。 你恬恬啦！ 政府分𠊎个，有問題摎佢兜講。 喂，叫你恬恬，你閣叮噹。 啊，目睭。 你目睭，目睭按怎？ 水流入去啊！ 啊，來來來來來來來，我揫我揫我揫。哎喲，我毋敢咧，我毋敢咧，我心光咧，吼，來來來來來。欸，你咧揣啥物啊？ 阿姨，這位之前有放一隻東西，有當多鐵絲仔，還有一垤枋仔。 啊？ 就係用鐵絲仔做个藝術品，你有看著無？ 哦，𠊎敢若有印象啊。 在哪？ 啊，毋知影咧，有可能去予收走去啊。哦，原來這堆就是藝術品哦。欸欸欸，彼是我啦，我搶電視啊！恁看，是我較好看，抑是電視頂較好看？ 啊，拜託，這水果園裡个美麗，啊無是侯彥希哦。 按怎，啥款？你欲看的攏看著啊吼？ 正經無翕著。 這款物件吼，會使看會使錄哦，真枵著啊啦。 係啊，阮里長哦，足有良心的啊啦。若換做別人哦，物件囥佇遐，無咧插電啊。 係啊，頂下毋知綴一箍吼，頭班我來啊，啊攏無掠著呢。 啊無按呢啦，附近的里長你欲問看覓仔來無？里長吼，對這附近的人吼，較熟似。啊你若欲吼，我內底揣電話予你，你一个一个敲去問。 好，恁仔細。 哦，啊無你小等一下。欸，你又愛去賣菜哦？ 係啊，欸，今晡日毋使你𢯭，你繼續睡哈。哦，早餐在灶頂，自家拿來食。 欸，恁早！欸，大家恁早！欸， 阿文呢？ 賣菜囉！ 賣菜囉！ 行咧，行咧，行咧！ 行咧，行咧，行咧！ 賣菜囉！ 欸，遽遽仔啊！老早！ 老早！ 欸，早，早，嘿，哦，菜色當靚欸。牛肉，三層肉，靚欸。知無？賣菜場，愛賣菜，愛賣肉，還有愛要賣這個綠豆、紅豆。買去走，就空心啊。空心，來哦，你等一下幫我包一下，我過來拿。好，欸欸欸，135，3，記得無？愛認真，莫看其他。走咧！ 有愛心哦。 這下放分後生人做，該就自然咧。 分佢兜好好鍛鍊一下。愛記得7點就愛到第一位啊！就照這底背地方去賣，住址在這自家看，有事打電話。走咧， 走咧， 再見，拜拜。 無問題啊，拜拜。 賣菜車來了！阿年賣菜車哦！第幾街？連上。 還有麼个啊？ 哦，免多咧。 香噴噴，嫩濕濕。糟糕，無賣，食無囉！嗚呼！來哦，看看哦！ 𠊎都無歡喜相。阿嬌姨可能正經臨時正轉去。佢恁呢應該乜係分𠊎等過培養感情。賣菜車哦！阿年，賣菜車來了！糟糕，無賣，食無了！ 來哦，來哦，看看哦！大家來買。 恁早起。 恁早。 該下擺就係你兩儕來賣个係無？ 啊，著啦，著啦。 哦，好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 。 哦，莫怪哦，透早風扇个哩哩啦啦啦。哦，我本正吼，欲共阮兜窗仔門拍開，看是誰，閣咩咩咧，欲吵死啊！ 我頭一擺來啊，歹勢啦。 較加油的啦。 好，好，好，好。 加油啦！ 是啦，你彼上尾一句吼，留較長的啦，你較著啦。啊，過來啦，𠊎教你啦。 啊。 過來，過來，𠊎教你喊嘛。賣菜哦，萋萋个魚，萋萋个肉，遽來買哦。 賣菜哦，萋萋个魚，萋萋个肉，欸，遽來買哦！ 係啦，係啦，遽來買哦！ 好，好，遽來買哦！ 少年人，共𠊎算看覓。啊，你也有紙哦，你嘛提一寡箍粿，我這少有法度，鹹兩三箍雞啦。啊，這菜哦，我愛芥藍菜啦。 來看看啊。 263。 欸，你要什麼？點心麵哦。 200。 我全部賣給你。 90。 欸，阿姨，還差3塊啊。 哎喲，3箍也欲提哦，唉。 不要想買走啊。 好，來。 幫我算算看多少錢？ 按呢偌濟哦？看覓啊。這樣子160啦。 剛好100。 對啊，欸，那不然，我再看看哦。 謝謝。 160，東西啊，應該送不了。 喂，今天不送東西啊？ 送什麼東西啊？ 喲，送東西還要我自己開口啊？真是的。 沒有。 阿伯啊，欸，那個16塊，阿伯。 你去問伊啦，你去跟他結帳。 按呢偌濟？ 哦，好。啊，哦，哦，好好好好好。阿婆，阿婆。阿婆，阿婆，𠊎係來摎你送便當个。𠊎放這。阿婆，這係分𠊎帶轉去下一擺種菜，係無？ 這個問題請教你。 麼个問題啊？ 這東西愛放哪？ 今日係父子毋講話，你愛仰仔做？ 好。 其實父子頭擺有一段時間，佢無麼摎𠊎講話。 哦，麼个情況？ 你分父子6歲之前，蹛到南部，同姐公姐婆住。也為著到臺北，摎大學讀忒，高不中摎細人分開。 𠊎先行了。 故所，𠊎正經摎佢接上來一下。 啊！唉，天氣無好啦，賣菜車生理吼，乜無好做啦。吾屋个打鐵店吼，乜係啦，差真多。唉，𠊎正姑不將吼，尋這兼差來做啦。欸，你正經想搬轉來吼？𠊎會替你安排咧。唉，過再講吼，阿嬌姨乜親身來拜託𠊎，愛多多關照。 若姆講麼？ 照顧你啊，她怕你回來找不到工作，她擔心你。你這樣怎麼找工作？喂，啊，媽媽不都這樣子？你愛食哦？哦，等我一下啊，等我一下。 來來來來。 喂。 看著了吼，𠊎試講𠊎係分這兜相片威脅，高不將正講偷牽車。還有，其實該姓蘇个一轉學，𠊎係想同你講了啦。毋過，𠊎女朋友死都毋分𠊎講。 你好啊，哪噠，在學校亂來，還分人偷緪。 哎喲，緪都緪咧，莫管這个啦。總講，𠊎愛同你講，𠊎乜挑得講法事嚇人个。哎喲，拜託啦！𠊎毋知啦。 欸，和義，曾和義。 喏，分你。𠊎只不過牽倈仔，繼續摎你做朋友定定。 愛啦，阿文呢？來來來來來，分你，分你，分你啊！ 阿姨，毋使啦。 愛啦，阿文呢？阿姨吼，真經係當感謝你，從細到大對吾和義恁好。阿姨係毋知你兜在吵麼个，毋過和義只有你一隻好朋友定定，有成時冤家無麼个啦。來來，這係你摎阿姨个小秘密囉。來來來，分你分你。無路啊！謝謝。 不會。伯伯， 嘿， 恁久無看著你耶。 係啊，恁久無看著哈。 你个身體有較好無？ 有啊，較壯啊。 有運動？ 有啊，有時啊，還公園行行咧。 當好呢。 欸，你好，我要申請場地辦理表演。 好，那麻煩你幫我上二樓。 二樓嗎？ 對，二樓幫你上。不會。 最好最好毋係你，係𠊎正摎你个雞雞拗斷忒。 琪琪，好久不見。 好久不見。 大家好。 你好。 你好。欸，那你們剛剛去哪裡玩？ 我們剛才沒有去哪裡玩。 為什麼他們三個一起講話？ 對。 老阿妹當小聲啊。 你在幹嘛？你剛去做運動。 係你，𠊎就都必須摎你變超名欸。 這是蹲著遊戲。 前方請左轉。 無路好轉啊。欸？歹勢啊，請問一下，四三路仰仔行？ 四三路，還像對該行。 哦，恁仔細。 停車！做麼个啊？ 𠊎个作品。 麼个作品啊？ 你這賊仔！ 麼个賊仔啊？ 下車！下車！ 下車有問題啊！ 講清楚哦，你偷𠊎个作品做麼个？ 麼个東西？ 毋使詐毋知。 這廢忒个係作品。 你偷𠊎个東西，又摎佢漂畫成恁仔，就已經當過分了。你還敢這種態度？ 麼个態度啊？係你有問題啊！這東西毋係𠊎偷个，係車行裝个。 你還敢講摎你無關係？這隻賊仔！ 麼个賊仔？愛尋賊仔去車行尋。 還在推卸責任。 𠊎就摎你講恁清楚了，還想仰仔啊？好，好，好，我把東西拆下來還你，總做得了。 廢話，該係𠊎个，你當然愛還。 吵到恁樣，發生麼个事情啊？ 佢偷𠊎个東西。 𠊎無。 歹勢啦，𠊎還毋知你兜發生麼个事情。毋過吾妹仔就係恁樣，出衝出堵，無想恁多啊。 毋著个係佢，你做麼个愛摎佢歹勢啊？ 係因為若姆做事有分寸，摎你無共樣。 媽，你摎𠊎看等，毋好分佢走忒了，𠊎去拿工具。下二擺，過分𠊎捉著你偷𠊎个東西，𠊎就請警察來。 下二擺過賴𠊎，𠊎乜共樣。 姐啊，阿姐，分𠊎車。 你係仰仔啊？你係堵著山難還係啥物啊？ 差毋多咧，𠊎啊，分若老弟哦，放鴿子啊，手機哦，錢包啊，總下分載走咧，害𠊎哦，害𠊎行1點鐘正行到來。 欸，連蒸火魚恁簡單个腳事你都拿毋好，你愛仰仔教若餔娘啦？ 歹勢啊，恁仔仰結煞，你教𠊎下，𠊎會去店，𠊎會去店。𠊎男人哦，比細妹還較麻煩。 無，教你兩步啦。你知啊，若屋下頭擺有畜狗仔著無？狗仔會驚个時節會仰仔？ 歹勢，歹勢。 虛張聲勢啊！毋過佢兜其實當無膽。恁仔知哦？ 毋知啊。 哎，反正哦，佢就係三隻關鍵字啦：弱俗、硬嘴、玻璃心。對佢你就動之以情啊！佢譴，你就比佢較譴；佢傷心，你就比佢較…… 歹勢，歹勢。 你就比佢較傷心，佢會噭，你就比佢較先噭，恁仔佢就會知著，哦，仰結煞囉。這個時節你就做得想講麼个就講麼个了。 哦，原來乜小可無路用啊，撒冤枉啊，當強。 知了吼。 師傅。 平身。 好啦。 張漢文！ 張漢文！烏白講，講愛同和你𢯭手，總下係理由。你根本心中想尋你。天背來，狗囊仔，你無良心个東西！無彩𠊎恁惜你，你仰人在該揇來揇去，做麼个？你求婚个啊？ 求婚？ 哎喲，兩位伯姆啊，拜託你兜好無啊？𠊎有身項欸。 有身項，張漢文，今晡死定了！ 無無無無無無啊無！ 曾火英，佢兜摎你帶轉去啦。 好个啦，轉去啦，莫在這寫事狀。 寫事狀？寫事狀係佢兜，仰人？這个細哥奶哥。 無啦，無啦，嬌姨啊，𠊎就係啦，𠊎正經正經，無同自家姐仰形啊。你定著愛相信𠊎。阿輝，你愛相信𠊎，𠊎敢若愛你呢，欸。 晴雨，你做麼个死牯毋講細人阿爸係麼儕？ 著啊！你愛仰般證明？ 驗DNA。 好啊，驗DNA啊。 怎麼驗啊？ 就肚屎破開來，摎細人拿出來了。 曾火義。 你去癲哦！恁樣當危險。 張漢文，你竟然同𠊎後背後背來！厥肚屎个細人都係若个全部！ 打分佢死！打分佢死！打分佢死！拜託你，打分佢死！打分佢死！打分佢死！ 吵麼个吵啊？吵毋會煩哦！看你兜吵到恁樣，𠊎趕緊轉去耶！ 好啊，你轉去啊！𠊎自家个事，𠊎自家解決，走開！鍾漢文，你搞吾妹仔，𠊎分你過目七台！ 欸，你做麼？ 放開！放開！打分佢死！我說過太高貴，垃圾鬼！你放開！放開！摎𠊎放開！ 煩死了！你看，舞到恁樣， 空空缺缺。 為𠊎這東西直接去查到，係正經當有超過性个創意。 你係在阿腦該隻賊仔無？連你乜愛摎佢講話係？ 無啦，𠊎當然知佢不應該破壞𠊎个作品。毋過，𠊎講𠊎个想法定定。 算了啦，根本無想聽𠊎講。你這下係在敷衍了事定定。哦，為麼个會無順利啊？𠊎年份老到，轉到家鄉駐村，做得得著還較多个創作養分，分作品還較有突破。為麼个還係做毋得？ 係𠊎想，你一開始就毋好有這種想法。也許你之前被幾家國外藝術學院拒絕的時候，你就應該放棄這種想法，不應該做什麼駐村啊。你莫愛用這種像係第一擺聽著个表情看等𠊎。你愛做藝術家，會無未來个問題。𠊎之前就有摎你講過个吧？ 該𠊎乜應該有好好回答過你个。藝術係需要時間分人看著，分人承認个。 愛幾久？5年、10年，還係20年？ 假使你乜摎該隻賊仔共樣，看毋起𠊎个創作，該𠊎乜無想繼續摎你講了。 你毋好逐擺𠊎講著未來个話，你就恁樣細膩个心，無想愛講啊。 愛仰仔講？還係你希望𠊎个一切全部聽若个？正算係step by step个進步？ 𠊎毋係該隻意思。 明明聽起來就係。 小姐，有什麼事嗎？ 𠊎來尋43林林總。 哦，𠊎係。 林總阿姨，𠊎係恁久正開始在這創作个藝術家。毋過𠊎个作品當輒毋見忒。林總講你摎這一帶最熟，恁樣。 係你？ 係你？這係若屋下？ 你來做麼个啊？ 𠊎來問林總，𠊎个作品係麼儕偷走个？ 𠊎上擺就摎東西還你个啊。 你兜熟識哦？ 毋識。毋識。 欸，你講東西毋見，在哪毋見，生哪仰仔？ 有幾隻東西，一隻係放在阿水伯田脣，用鐵絲仔做个，高高尖尖的，還有一隻係放在自行車道脣項。 該係麼个玩具哦？ 毋係，係作品，田村該隻正做一半，係用當多鐵絲纏共下。 啊，應該毋係該隻吧？來。 哦，𠊎个作品，還有一隻乜在這。煩呢。 欸，做麼做麼？你搶人啊？ 阿伯，歹勢啊！ 欸，若阿伯就做得搶人啊？欸，細阿姊，東西放下來啊！欸，這係𠊎愛賣个廢鐵个啊！ 麼个廢鐵？該係𠊎个作品欸！原來賊个係你！ 哎喲，欸，可以啊！仰佢講該下話𠊎就聽毋識啊？ 佢講該係厥東西，毋係廢鐵。 毋係廢鐵咧，仰會跌到田項呢？ 𠊎毋知啊。 𠊎係放，莫亂講。 係啊。 你个女朋友啊？ 毋係啦。 你這細妹哦，講話顛東顛東，毋過牽起來，乜異靚啊。 就講毋係啊，你講啊。 有慶啊，做得做得做得。 你想忒多个啊。 你做得摎𠊎𢯭手搬無？ 原來之前看著个就係這。 歹勢。 歹勢麼个啊？ 𠊎知作品毋係你偷个，之前誤會你，對不起啊。 你為麼个來這做這儕？ 因為鄉下庄頭係最好个靈感來源啊！𠊎想做出有這鄉下特色个作品，用這作品表現這搭位个風土民情。像這作品个名安到斜田，用這彎彎个線條，就可比係果子園。 你想个風土人情，毋使恁麻煩，你將就放肥料在這，天然个上好。 一定愛恁得人惱。 你講个線條，在天龍國還講會通，在這無人看會識啊。這地方哦，又細又舊啊，想法乜係啊。這搭位个人哦，當多時節做表面定定。 無心肝个人，看麼个東西就係赜个。顛倒講，若係良善个人，就會知，這係一隻當靚个地方。無都市个烏煙瘴氣，也無都市个人心險惡。 當會講。 欸，還吂講忒，你仰會恁無禮貌？ 𠊎好心摎你講，毋愛浪費恁多時間，愛聽毋聽，凊彩你啊。 有病哦！ 轉來。東西尋著吂？ 有啦，你阿爸該片。 哦，佢從頭東西收得收毋得，乜搞毋清楚。有摎佢講，下二擺注意無？ 講咧。 𠊎拿去放。 毋使啦。 哎，冤家就無好話啊！𠊎就凊彩講兩句。欸，你正經愛轉台北？ 你聽你昨晡日个口氣，麼儕聽著乜會譴。 𠊎譴个係若姊摎阿文。你做麼个轉去？你轉去又無人煮分你食。哎喲，凊彩啦，無人煮分你食敢較好？好咧好咧，無囉嗦咧，洗手食飯。 𠊎分家輝逐出來，歹勢呢，若屋下使得借歇無？ 哈？你有什麼不滿可以直接講啊！哎媽！ 哎媽！李安啊！你怎麼了？ 𠊎毋係該隻意思，OK？這段時間，𠊎兜冷靜一下，暫時無愛聯絡。 賣菜比打鐵還較難，可能還愛該種在職訓練啦，著啦。